బాగుందండి. బల్గం తర్వాత నెక్స్ట్ ఫ్యామిలీతో వచ్చిందంటే ఇదే మూవీ. అందరు తప్పకుండా ఇలాసిన బాబుయే రియల్ హీరో. చాలా అదిరిపోయింది అసలు. సూపర్ డైరెక్షన్, అసలు ఎక్కడ చూడాలి అలాంటి డైరెక్షన్. సూపర్ బాసం, బ్యాక్గ్రౌండ్ మ్యూజిక్ కూడా బ్లాక్ బస్టర్ బా. చాలా బాగుంది బాబు, చాలా బాగుంది. ఆయన యాక్టింగ్ చాలా బాగుంది. బలగంని మించింది. బాగుందన్న, చాలా బాగుంది. సూపర్ మూవీ, బాగుంది. బలగం సూపర్ ఉంది. ఫ్యామిలీ ఏంటంటే ఏ కష్టం వచ్చినా కూడా డివైడ్ కావద్దు. సూపర్ సూపర్ బాగుంది. కంటెంట్ నచ్చింది. బాగుంది. ప్రెసెంట్ జనరేషన్ కి మూవీ చాలా బాగుంది. సూపర్ ఉంది. బాగుందన్నా, బాగుందన్నా మూవీ బాగుందన్నా. టాటా సూపర్. చాలా బాగుంది. అంటే ఫైనల్ మూవీ అంతా నచ్చింది. ఆశ పడద్దు దేనికి, మన దొరికిన దాని మీద ఆశ. భాగం లాగా హిట్ అవుతుంది అంటారా? ఆ. ఏం నచ్చింది బ్రో మూవీలో? తాత నచ్చింది.